didn't realize that my life would change forever. Saw you standing there, I didn't know I'd care. There's something special in the air. Dreams are my reality, the only kind of real fantasy. Illusions are a common thing. I try to live in dreams. It seems as if it's meant.봄꽃 중 가장 먼저 개화하는 매화는 기품 있는 향기를 드러내며 봄이 온 것을 알립니다. 잎보다 꽃이 먼저 피어 다른 나무보다 꽃이 일찍 피는 봄의 전령사 매화. 봄을 담은 나뭇가지라는 뜻으로 일지춘이라는 별명을 가지고 있기도 하죠. 한반도에서 가장 따뜻한 마을 광양은 일조량이 풍부해 매화가 자라기 적합한 기후를 자랑하는데요. 덕분에 흰색과 연분홍색 꽃잎을 가진 백매화 말고도 홍매화, 청매화 등으로 다양한 종류의 매화를 볼 수 있습니다. 잠시 매화를 감상해 보실까요? 매화하면 흔히 떠올리는 백매화. 빈틈없이 들어찬 하얀 빛의 꽃잎에 가득한 향기로 마을을 뒤덮고 있는데요. 도도하면서도 단아한 자태로 봄을 재촉하고 있습니다. 백운산 자락을 새하얗게 물든 꽃은 저마다 경쟁하듯 봄 기운을 전하는데요. 살랑살랑 불어오는 봄바람을 타고 퍼지는 매화향에 온몸을 맡기면 천연 향수가 따로 없을 정도입니다.
매화 마을을 뒤덮은 눈꽃 사이에서 화려하게 핀 홍매화가 단숨에 눈길을 사로잡습니다. 자신의 존재감을 알리기라도 하듯 빼꼼 고개를 내밀고 있는데요. 매화들 사이 홍매화가 섞여 있어 더 알록달록한 전경을 보여줍니다. 마치 흰 화선지에 붉은색 물감이 번진 듯 동양화를 연상시키기도 하는데요. 붉은색의 꽃잎을 자랑하는 홍매화는 백매화보다 개화 시기가 조금 더 빠른 편입니다. 가지각색의 매화 향기에 취해 꽃길을 걷다 보면 어느새 봄의 성큼 다가와 있는 기분이 드는데요. 광양 매화마을은 여행 플랫폼이 선정한 봄꽃 여행지 6선에 도쿄 하네다 공원과 나란히 이름을 올린 만큼 그 풍경이 독보적인데요. 매화축제가 한창인 시기에 맞춰 방문한다면 다양한 색깔의 매화가 만발한 모습을 볼 수 있습니다. 겨울에 움츠려 있던 몸과 마음을 깨워줄 봄의 향기. 매년 찾아오는 봄이지만 매번 새로운 기분으로 맞는 것처럼 매년 피는 꽃이지만 보는 이들에게 새로운 기쁨을 주고 있습니다. 매화농원의 또 다른 자랑으로 울창한 대나무 숲을 배경으로 둔 매실 장독대들을 볼 수 있습니다.
축제를 찾는 관광객들이 꼭 방문하는 스팟 중 하나입니다.